నువ్వేమైనా రోమి అనుకుంటున్నావా? నేను టైప్ కాదు. కానీ నేను జూలియట్ని. నాతో ప్రేమలో పడితే చేస్తావు. ఐ జస్ట్ వాంట్ ఫ్లర్టేషన్షిప్. ముతారలే ఎగిరాలే నేలకే ఒకటైతే మీరిలా చూడాలనే సగమాయే ప్రాయమే కదిలేను పాదమే పడసాగే ప్రాణమే తన వెనకే మోహాలనే మీరేంతలా ఇలా మోమాటమే ఇక వీడేనులే కదలడమే మరిచెనుగా కాలాలు మిమ్మే చూసి అనకువగా నిలిచెనుగా వేగాలు తాళాలేసి హెచ్చటకులేమో తెలియదుగా అడగని లేని చెలిమిదిగా పెదవులకేమో అదే పనిగా